Thank you so much. And now I request Pradeep Garu to speak. హలో అండి, నమస్తే అందరికీ, మీడియా మిత్రులందరికీ నమస్తే. థ్యాంక్స్ ఫర్ మేకింగ్ ద మూవీ హ్యూజ్ సక్సెస్ అండి. నిన్న ఫస్ట్ డే ఫస్ట్ షో సంధ్య 35mm టీం అందరితో కలిసి చూసాము. సో ప్రతి సీన్కి వచ్చే విజిల్స్ అన్నీ, సో ఇట్స్ యూ గైస్ క్లాపింగ్ ఫర్ ఆల్ ద హార్డ్ వర్క్ టీంలో ఉన్న ప్రతి ఒక్కరు ఈ మూవీలో పెట్టినందుకు. సో థ్యాంక్ యూ సో మచ్. ఎవ్రీవన్ మాస్క్ పెట్టుకొని వచ్చారు, చాలా సేఫ్టీ వీఆర్ ఫాలోయింగ్. సో నెక్స్ట్ 3-4 days మళ్ళీ చూడండి. నేను ఇంకో 3 సార్లు చూడబోతున్నాను పేరెంట్స్ని అందరిని తీసుకెళ్ళి. సో ఐ సీ యూ ఆల్ గైస్ ఇన్ ద థియేటర్స్. Sir, thanks for giving the opportunity. Sir, thanks for leading us. And hopefully, who want Wild Dog 2 to come out? Woo! All right, we go. Thank you. Super, thank you so much. And Prakash Garu, please. Thank you so much. Andariki namaskaram andi.